హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్. గైస్, ఇండియన్ నార్త్ సెంట్రల్ రైల్వే నుంచి అయితే కొత్తగా నోటిఫికేషన్ రావడం జరిగింది. 1697 పోస్టులకి ఇది నోటిఫికేషన్ రిలీజ్ చేయడం జరిగింది. ఫ్రెండ్స్, ఇండియన్ సెంట్రల్ రైల్వే వారు అయితే నోటిఫికేషన్ అయితే రిలీజ్ చేశారు. ఇది ఒక నోటిఫికేషన్ చూసుకునే ముందు ఫ్రెండ్స్, ఇప్పటివరకు మన ఛానల్ ఎవరు సబ్స్క్రైబ్ చేయలేదో సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ అయితే క్లిక్ చేసుకోండి. ఈ యొక్క ఆర్గనైజేషన్ చూసుకుంటే నార్త్ సెంట్రల్ రైల్వే ఎన్సీఆర్, టైప్ ఆఫ్ ఎంప్లాయ్మెంట్ రైల్వే జాబ్ ఫ్రెండ్స్. అండ్ వేకెన్సీస్ చెప్పాను కదా, 1697 ఖాళీలు అయితే అవ్వడం జరిగింది. అండ్ అదేవిధంగా ఒక క్వాలిఫికేషన్ చూసుకుంటే ఫ్రెండ్స్, క్యాండిడేట్స్ విల్ పాస్ ది 10th విత్ ఐటీఐ. క్యాండిడేట్ ఎవరైతే అభ్యర్థి ఉన్నారో ఈ నోటిఫికేషన్ అప్లై చేసిన అభ్యర్థి అయితే 10th క్లాస్ పాస్ అయి ఉండాలి. అదేవిధంగా ఐటీఐ కూడా పాస్ అయి ఉండాలి ఫ్రెండ్స్. అండ్ లేదా ఐటీఐకి ఈక్వలెంట్గా అయితే ఏదైనా కోర్సెస్ చేసి ఉండాలి ఫ్రెండ్స్. అండ్ ఏజ్ లిమిట్ చూసుకుంటే 15 years అబోవ్ అండ్ 25 years బిలో అయితే ఉండాలి ఫ్రెండ్స్. ఏ అభ్యర్థికి 15 సంవత్సరాలు దాటాయో ఆ అభ్యర్థి లేదా 24 సంవత్సరాల లోపు ఉన్న అభ్యర్థి అయితే నోటిఫికేషన్కి అప్లై చేసుకోవచ్చు. ఈ యొక్క శాలరీ ప్యాకేజ్ చూసుకుంటే 18,000 రూపాయల నుంచి 56,900 రూపాయల వరకు అయితే మీకైతే శాలరీ ప్యాకేజ్ అయితే ఇవ్వడం జరుగుతుంది. అండ్ పోస్టులు విషయానికి వస్తాయి ఫ్రెండ్స్. పోస్టులు చూసుకుంటే టెక్నికల్ ఫిట్టర్కి 581 ఖాళీలు ఇవ్వడం జరిగింది. టెక్ వెల్డర్కి 22 ఖాళీలు, కార్పెంటర్కి 16 ఖాళీలు, పెయింటర్ జనరల్కి 12 ఖాళీలు, ఆర్మేచర్ వెండర్ టెక్నికల్ 47 ఖాళీలు, క్రేన్ ఆపరేటర్స్ ఉంటారు కదా ఫ్రెండ్స్, క్రేన్కి 8 ఖాళీలు, మిషనిస్ట్కి 15 ఖాళీలు, ఎలక్ట్రీషియన్కి 2 ఖాళీలు, ఫిట్టర్కి 466 ఖాళీలు ఇవ్వడం జరిగింది, ఎలక్ట్రీషియన్కి 224, మెకానిక్ డీజిల్కి 81, పెయింటర్కి 24, కార్పెంటర్కి 14 ఖాళీలు కేటాయించడం జరిగింది. బ్లాక్ స్మిత్ అయితే ఎవరు ఉన్నారో వాళ్ళకైతే 5 ఖాళీలు, వెల్డర్కి 82 ఖాళీలు, టన్నర్కి 6 ఖాళీలు, మిషనిస్ట్ 21 ఖాళీలు, ఎంఎంటీఎంకి అయితే 12 ఖాళీలు అయితే ఇవ్వడం జరిగింది ఫ్రెండ్స్. అదేవిధంగా స్టెనోగ్రాఫర్ హిందీ 3 ఖాళీలు, ఇన్ఫర్మేషన్ కమ్యూనికేషన్ టెక్నాలజీ సిస్టమ్ మెయింటెనెన్స్ వరకు అయితే 8 ఖాళీలు, ప్లంబర్ ఎవరు చదివారో ప్లంబర్కి అయితే 5 ఖాళీలు, డ్రాట్స్మెన్ సివిల్ చేసిన వారికి 5 ఖాళీలు, స్టెనోగ్రాఫర్ ఇంగ్లీష్ చేసిన వారికి 4 ఖాళీలు, వైర్మెన్ 13 ఖాళీలు, మెకానిక్ అండ్ ఆపరేటర్ ఎలక్ట్రానిక్ కమ్యూనికేషన్ వారికి అయితే 15 ఖాళీలు, హెల్త్ శానిటరీ ఇన్స్పెక్టర్కి 6 ఖాళీలు, మల్టీమీడియా అండ్ వెబ్ పేజ్ డిజైనర్కి 5 ఖాళీలు అయితే జరిగింది ఫ్రెండ్స్. మొత్తం టోటల్గా కలుపుకుంటే 16,097 పోస్టులు అయితే రిలీజ్ చేయడం జరిగింది ఫ్రెండ్స్. అండ్ జాబ్ లొకేషన్ చూసుకుంటే ఆగ్రా, ఝాన్సీ, ప్రయాగ్రాజ్, ఉత్తరప్రదేశ్ ఈ యొక్క లొకేషన్లో అయితే జాబ్ లొకేషన్ ఇవ్వడం జరుగుతుంది. అంటే మీరు ఈ ఎగ్జామ్లో పాస్ అయితే మిమ్మల్ని ఈ యొక్క 4 ప్రదేశాల్లో అయితే మీకు జాబ్ లొకేషన్ అయితే ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. అండ్ పోస్ట్ చూస్తుంటే అప్రెంటిస్ ఫ్రెండ్స్. ఇది ఇంకా అఫీషియల్ వెబ్సైట్ అయితే ఇక్కడ ఇవ్వడం జరిగింది. లింక్ అనేది కింద డిస్క్రిప్షన్ ఇవ్వడం జరుగుతుంది. ఎవరైనా అప్లై చేసుకోవాలంటే కింద ఇచ్చిన డిస్క్రిప్షన్ లింక్ నుంచి అప్లై చేసుకోవచ్చు ఫ్రెండ్స్. అండ్ ఇది ఒక ఆన్లైన్ అప్లికేషన్. అండ్ లాస్ట్ డేట్ చూసుకుంటే 14/12/2023 అంటే December 14th నోటిఫికేషన్ అయితే లాస్ట్ అయితే రావడం జరుగుతుంది. అండ్ అదేవిధంగా సెలక్షన్ మోడ్ చూసుకుంటే బేస్డ్ ఆన్ మెరిట్ లిస్ట్ ద్వారా అయితే తీయడం జరుగుతుంది ప్లస్. అండ్ షార్ట్ లిస్టెడ్ మెరిట్ లిస్ట్లోంచి తీయడం జరుగుతుంది. మీకు వచ్చిన క్వాలిఫికేషన్ మీ యొక్క మార్క్స్ బట్టి మిమ్మల్ని మార్క్స్ నుంచి షార్ట్ లిస్ట్ చేయడం జరుగుతుంది. హైయెస్ట్ మార్క్స్ ఎవరు వచ్చాయో వాళ్ళని సెలెక్ట్ చేయడం జరుగుతుంది. వాళ్ళలో షార్ట్ లిస్ట్ చేసి మీ యొక్క సర్టిఫికేట్ వెరిఫికేషన్ చేస్తారు. మీరు సబ్మిట్ చేసే సర్టిఫికేట్ ఒరిజినలా కాదని సర్టిఫికేట్ చేస్తారు. అదేవిధంగా క్యాస్ట్ వైజ్ కూడా తీయడం జరుగుతుంది. అండ్ మిమ్మల్ని ఇంటర్వ్యూ చేసి సెలెక్ట్ చేయడం అనేది జరుగుతుంది ఫ్రెండ్స్. అండ్ అప్లికేషన్ ఫీజు చూసుకుంటే ఎస్సీ, ఎస్టీ, ఫిజికల్ హ్యాండిక్యాప్ ఫీమేల్స్కి అయితే ఫీజు అయితే ఫ్రీ ఫ్రెండ్స్. ఎవరైతే ఎస్సీ, ఎస్టీ, ఫిజికల్ అండ్ ఫీమేల్స్ అంటే ఆడవాళ్ళు ఉన్నారో వాళ్ళైతే అభ్యర్థులకి అయితే ఎటువంటి ఫీజు అయితే ఉండదు. అండ్ ఓబీసీ జనరల్ కేటగిరీ ఎవరు ఉన్నారో వాళ్ళైతే 100 రూపాయలు అయితే ఫీజు అయితే పే చేయాల్సి వస్తుంది ఫ్రెండ్స్. ఒక అప్లికేషన్ స్టార్ట్ అయ్యే డేట్ చూసుకుంటే November 15th, క్లోజ్ అయ్యే డేట్ చూసుకుంటే December 14th ఫ్రెండ్స్. అండ్ ఈ నోటిఫికేషన్ ఏ విధంగా అప్లై చేసుకోవాలని తెలుసుకోవాలనుకుంటే కింద కామెంట్ సెక్షన్లో అప్లై ఆన్లైన్ అని కామెంట్ చేయండి. ఎవరైతే ఎక్కువ కామెంట్లు వచ్చినట్టయితే ఈ నోటిఫికేషన్ ఏ విధంగా అప్లై చేసుకున్న వీడియో కూడా చేసి అప్లోడ్ చేయడం జరుగుతుంది ఫ్రెండ్స్. ఇప్పుడు మన ఛానల్ ఎవరు సబ్స్క్రైబ్ చేయలేదో సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న బెల్ ఐకాన్ అయితే క్లిక్ చేసుకోండి.